자다가 화장실 가느라 잠 설치시나요? 당장 이 운동 해보세요. 안녕하세요. 통합의학 기반 운동재활 전문가 이대영 원장입니다. 혹시 밤에 소변이 마려워서 한두 번씩 깨시나요? 자고 일어나도 개운하지 않고 낮에도 피곤하진 않으신가요? 이런 증상이 있다면 야간요 때문일 가능성이 큽니다. 오늘은 야간요를 완화하고 코골이와 수면 무호흡증까지 개선할 수 있는 기막힌 운동법을 알려드리겠습니다. 놀랍게도 이 운동은 바로 혀 운동입니다. 이게 무슨 말인가 싶으시죠? 혀 운동이 야간요를 줄이는 이유는 과학적으로 증명되었습니다. 연구에 따르면 수면 무호흡증 환자의 84%가 야간요를 경험한다고 합니다. 그 이유는 코골이와 수면 무호흡증이 생기면 혀뿌리 근육이 늘어지면서 기도가 좁아지고 막힙니다. 이로 인해 산소 공급이 줄어들고 이산화탄소 농도가 올라갑니다. 심장은 저산소 상태를 인식하고 더 빠르게 뛰기 시작합니다. 그로 인해 교감신경이 항진되면서 뇌와 수체 후엽에서 항이뇨 호르몬, 바소프레신 분비가 감소합니다. 이로 인해 밤중에 소변이 자주 마려워 잠에서 깨는 것입니다. 또한 기도가 막히면 폐로 들어가는 공기가 원활하지 않으면서 흉곽 내부의 음압이 증가합니다. 이로 인해 심장으로 유입되는 혈액은 많아지고 나가는 혈액 양은 줄어들게 됩니다. 이 과정에서 심방이 팽창하면서 심방 나트륨 이뇨 호르몬 분비가 증가합니다. 결과적으로 소변 배출이 촉진되면서 밤에 화장실을 더 자주 가게 됩니다. 즉, 코골이와 수면 무호흡증이 야간요의 원인이 되는 것이죠. 그렇다면 야간요를 줄이려면 코골이와 수면 무호흡증을 해결해야 합니다. 오늘 알려드릴 혀 운동이 바로 이 문제를 해결해 줄 수 있는 핵심 운동입니다. 운동하기 전 한 가지 말씀드리겠습니다. 이 운동은 좀 이상해 보일 수 있지만 실제로 효과가 매우 뛰어납니다. 자, 그럼 따라해 보세요. 첫 번째, 혀 천장 밀착 운동입니다. 혀 끝을 윗니 바로 뒤쪽 잇몸에 붙입니다. 혀 전체를 위로 말아 올려 천장에 붙입니다. 그리고 나서 10초간 유지해 줍니다. 유지할 때 더 강하게 앞쪽으로 미는 힘을 주어서 목 쪽 앞쪽이 뻐근한 느낌이 들 정도로 유지해 주십니다. 두 번째, 혀 쭉 내밀기 운동입니다. 혀를 최대한 내밀고 혀 끝이 콧등을 향하게 밀어줍니다. 이 자세도 10초간 유지해 주십니다. 세 번째, 혀 아래로 내리기 운동입니다. 혀를 최대한 내밀고 아래로 내밀어 혀 끝이 턱에 닿을 정도로 뻗어줍니다. 이 동작도 10초간 유지해 줍니다. 네 번째, 혀 좌우 이동 운동입니다. 혀를 먼저 최대한 앞으로 내밀고 왼쪽으로 먼저 10초간 유지합니다. 10초 후에 반대쪽 오른쪽도 동일하게 내밀고 10초간 유지해 줍니다. 마지막 다섯 번째, 혀 모으기 운동입니다. 이것은 가능하신 분들만 따라 하시면 됩니다. 혀를 최대한 동그랗게 모아서 이 상태로 10초간 유지해 줍니다. 이 운동을 하루 10회, 최소 3개월 이상 꾸준히 해보세요. 코골이, 수면 무호흡증, 그리고 야간요까지 개선되면서 아침까지 푹 잘 수 있는 변화를 경험할 수 있습니다. 코골이와 야간요가 심한 분들, 오늘부터 혀 운동을 실천해보세요. 지금까지 통합의학 기반 운동재활 전문가 이대용 원장이었습니다. 여러분의 건강한 수면을 응원합니다. 감사합니다.